ఈ పిల్లలకు జలుబు, దగ్గు, కఫం, నిమ్ము అటువంటి ఉన్నోళ్ళకి తగ్గించుకోవడానికి ఈ నెబులైజర్స్ అనేది హాస్పిటల్స్లో చూస్తుంటాం. మేము కూడా మా పిల్లలకి ఉపయోగించుకోవడం కోసం ఈ కంట్రోల్డ్ నెబులైజర్ అనే దాన్ని ఆన్లైన్లో పర్చేస్ చేసామండి. చూడండి, ఈ విధంగా ఉంది బాక్స్ అనేది. ఓపెన్ చేస్తే సో దానికి సంబంధించిన స్పెసిఫికేషన్స్ అన్నీ ఈ విధంగా ఉన్నాయి. ఇది ఒక బాక్సు, దానికి మిషను, దానికి సంబంధించిన వైరు, ఫిల్టర్సు, దానికి సంబంధించినటువంటి అవంతా సెట్ మొత్తం ఇవ్వడం జరిగిందో దానికి 3 రకాల మాస్కులు ఇచ్చారండి దానికి. సో ఇవి 3 రకాల మాస్కులు. సో ఇప్పుడు ఈ మిషన్ అనేది ఆ విధంగా ఉంటుందండి. మనం సెట్ చేసుకునే విధానం గురించి చూపిస్తాం ఇప్పుడు. సో అక్కడ దాన్ని పెట్టేసి, ఆ ఫిల్టర్ని పెట్టేసి మనం అక్కడ ఆ లిక్విడ్ ఏదైతే ఉందో ఆ లిక్విడ్ అనేది మనం వేయాల్సి ఉంటుంది. సో ఆ కేబుల్ అలా సెట్ చేసుకొని ఆ లిక్విడ్ ఫిల్టర్ని ఆడ పెట్టుకునేసి అక్కడ మనం ఆ లిక్విడ్ అనేది ప్రిస్క్రైబ్ చేసిన డాక్టర్ ఇచ్చినటువంటి లిక్విడ్ వేయాలి. ప్రస్తుతానికి శాంపుల్గా నేను వాటర్ వేస్తున్నాను, పని చేస్తుందా లేదా చెక్ చేయడం కోసం అది కొంచెం వాటర్ వేస్తున్నాను. సో మామూలుగా అయితే అక్కడ లిక్విడ్ ఏదైతే మనకు ఇస్తారో డాక్టర్స్ అనేది ప్రిస్క్రిప్షన్లో, ఆ లిక్విడ్ అనేది మందులో అక్కడ వేసుకునేసి దాంతో క్లోజ్ చేయాలండి. అది ప్రాపర్గా క్లోజ్ చేసుకోవాలి. సో ఆ క్యాప్ ద్వారా అనేది ఎయిర్ అనేది మనకు ఆ లిక్విడ్ని తీసుకునేసి ఫంక్షనింగ్ జరిగి బయట వస్తుంది అన్నమాట. సో ఇప్పుడు ఇది ఇంకో దగ్గర ఉన్నటువంటి పైప్ని ఆ మిషన్ ఏదైతే ఉందో ఆ మిషన్కి మనం కనెక్ట్ చేసుకోవాలి. కొంచెం లూజ్గా కాకుండా ప్రాపర్గా కనెక్ట్ చేసుకోవాల్సి ఉంటుంది. సో ఇప్పుడు కనెక్ట్ అయింది కదండి. ఇప్పుడు మనకు ఉన్నటువంటి ఫిల్టర్స్ ఏదైతే మాస్కులు, సో మాస్కులు 3 రకాల మాస్కులు ఇచ్చారు కదా. మనకు పిల్లలకి అయితే ఒకటి, కొంచెం పెద్దవాళ్ళకి కూడా యూస్ చేసుకో, పెద్దవాళ్ళకి ఒకటి, నార్మల్గా ఎవరైనా యూస్ చేసుకునే విధంగా ఒకటి ఇచ్చారు కాబట్టి వాటిలో మనకు ఏది కావాలో దాన్ని చూస్ చేసుకుంటాం. టెస్టింగ్ పర్పస్ కాబట్టి నేను పెద్దవాళ్ళది ఏదైనా యూస్ చేసుకోవచ్చు అన్న ఉద్దేశంతో ఒకటి తీసుకున్నాను. కేబుల్ కనెక్ట్ చేసుకునేసి ఆ పవర్ బటన్ అనేది అక్కడ ఉంది. పవర్ బటన్ ఆన్ చేస్తామంటే ఆ మాస్క్ ద్వారా మనకు అనేది ఎయిర్ అనేది బయట వస్తుంది. చూడండి ఇప్పుడు కొంచెం ఓకే, చూడండి వస్తుందా, అదండి. సో అక్కడ మనకేంటంటే గాలి అనేది స్పీడ్ అనేది పెట్టుకునేదానికి అడ్జస్ట్మెంట్స్ అనేది ఇవ్వడం జరిగినది. చాలా మంచి ఆప్షన్ అది. సో ఇక్కడ త్రీ టైప్స్ ఇచ్చినారు, స్లో, మీడియం, ఫుల్ అన్నమాట. 1 2 3 లెక్కన ఇచ్చినారు. చాలా పిల్లలు కాబట్టి కొంచెం స్లోగా పెట్టుకొని కొంచెం అట్లా మీడియం మనకి ఏ రేంజ్ కావాలో ఆ రేంజ్లో పెట్టుకుంటామండి. సో ఇప్పుడు నేను పిల్లలకైతే ఇంకొక మాస్క్ చెప్పాను కదా, 3 రకాల మాస్కులు అనేసి. సో ఇది పిల్లలకు సంబంధించిన మాస్క్ అండి. నేను రివర్స్లో పెట్టిన, యాక్చువల్గా జస్ట్ ట్రయల్ పర్పస్ కాబట్టి అలా పెట్టి చూపించాను. అక్కడ ముక్కుకు పెట్టుకునేసి దాన్ని ట్యాగ్ వేసుకునేసి చేసుకుంటే సరిపోతుంది. చూడండి ఎంత బాగా వస్తుందో గాలి అనేది. మనకు కావాల్సిన విధంగా మన ఫ్యాన్లకి ఎలాగైతే పెట్టుకుంటో అలాగన్నమాట. ఓకే, థ్యాంక్ యూ.